বাংলাদেশ জাতীয়তাবাদী দল, বিএনপি অইলদে এই বাংলাদেশর মানুষর খুব প্রিয় উগ্গা দল, নাকি ন? এবং জাতীয়তাবাদী দল সব সময় সাধারণ মানুষর হতা হয়, কৃষকর হতা হয়, শ্রমিকর হতা হয়, মজলুমর হতা হয়। আঁই তো হালিগা দুঁরি দুঁরি 20-25 বছর ধরি এদেশর মেহনতি মানুষর পক্ষে হাজ গরিবল্লা খুব দুঁইজ্জি। নিজর সাধ্য যেদ্দুর আছিল, এদ্দুর দি চেষ্টা গইজ্জি। কিন্তু ফাজ্জি দে 5%, আরো 95% ন ফারি। কিয়া ন ফারি জানন নে? এত বড় বড় মানুষ, এত বড় দলর ফোঁয়ারে সংশ্লিষ্ট ন আছিলাম দেই, অনরার 100% হাজ আঁই সম্পূর্ণ গরি ন ফারি। তো আজিয়া এই মঞ্চত থিয়াইয়ি দে এত বড় এক্কান পবিত্র মঞ্চ আঁল্লা। রাজনৈতিক দলর এক্কান মঞ্চ মানে বিশাল এক্কান মঞ্চ। ইয়ত থিয়াইয়েরে হতা দিদ্দে যিয়ান আঁই সম্পূর্ণ গরি ন ফারি, অনরার যথাযথ যেদ্দুর প্রয়োজন সেবা গরিবার এদ্দুর গরি ন ফারি, আগামীতে এই বিএনপির একজন নগণ্য সদস্য হিসাবে হতা দিদ্দে ইনশাআল্লাহ, আঁর জীবন দিয়েরে অইলেও অনরার সমস্ত সমস্যা সমাধান গরিবার চেষ্টা গইজ্জুম ইনশাআল্লাহ। বাংলাদেশ জাতীয়তাবাদী দল এন উগ্গা দল, শহীদ রাষ্ট্রপতি জিয়াউর রহমান সেনাবাহিনীর মেজর আছিল, হই ফারন অনরা? পাকিস্তান আমলর মেজর। হন আমলর? পাকিস্তান আমলর মেজর থাকা অবস্থায় দেশ বাংলাদেশ, বাংলার মাটিরে ভালোবাসি যুদ্ধ গরি, যারা এদেশরে লুট গইত্তো, যারা এদেশরে অত্যাচার গইত্তো, তারাত্তু বাঁচাইবল্লা যুদ্ধ গরি বাংলাদেশ স্বাধীনর চেষ্টা গইজ্জিল দে, নাকি ন? এবং বাংলাদেশ স্বাধীনতার যে ঘোষণা সর্বপ্রথম হনে দিয়ে দে? শহীদ রাষ্ট্রপতি জিয়াউর রহমানে দিয়ে দে। এই শহীদ রাষ্ট্রপতি জিয়াউর রহমান বাংলাদেশল্লা যিন গইজ্জে, যত ত্যাগ গইজ্জে, বা পরিবারর মানুষ যারা আছে শহীদ রাষ্ট্রপতির জিয়াউর রহমানর, এত বড় ত্যাগ আর হনো রাজনৈতিক দলত্তু নাই। এবং এই যে বাংলার কিছু পূর্বের ঘাতকর গুলির আঘাতে এক সময় শহীদ রাষ্ট্রপতি জিয়াউর রহমান শহীদ অইল এদেশত। কাল্লা অইল দে? এদেশর মানুষর স্বার্থ রক্ষা গরিবল্লা অইল দে। এর ফরে যাইয়েরে এই বাংলাদেশর মানুষর ভাগ্য নির্ধারণ গরিবল্লা, এদেশর জনপদর মানুষর ভাগ্য উন্নয়ন গরিবল্লা বুলি বেগম জিয়া রাজনীতির হাল ধইজ্জিল। সেই থেকে আজ 40-50 বছর ধরি যে নেত্রী এদেশর মানুষল্লা সর্বোচ্চ ত্যাগ গইজ্জে। প্রত্যেকটা স্বৈরাচার দল যেদুগ্গুন অতীতে আছিল, উন বেক্কুনর নির্যাতনর শিকার অইল বেগম খালেদা জিয়া এবং ওর পরিবার। উগ্গা ছেলে বিদেশত মরি গিয়ই, নাকি ন মরে? এ দেশত থাকি ন ফারি, বাইরে ফাডাই দিয়েরে মারি ফেলাইয়ে দে। আর উগ্গা ছেলে যিবা আগামীর কান্ডারি বাংলাদেশর, ইবা আজি হ বছর, প্রায় 17, 15, 16, 17 বছর দেশর বাইরে। এই যে 17 বছর দুঃশাসনর যেভাবে অন্যায় অত্যাচার গইন আঁর নেত্রীরে গইজ্জে, ইন কি হনো মানুষরে গরে মানুষে? তিন তিনবারর প্রধানমন্ত্রী বাংলাদেশর সুচিকিৎসা গরি ন ফারে, বাআরে গেলে মানুষর লই হতা হই ন ফারে, গৃহবন্দী গরি রাইক্কিল। তো বাজি অল, বন্ধু অল, বেক্কিন চিন্তা গরি, হারা এ দেশল্লা সবচেয়ে বেশি ভূমিকা রাইক্কে, হারা এ দেশল্লা উন্নয়ন গরিবো, হারা শ্রমিকর হতা হইবো, হারা দিনমজুরর হতা হইবো, হারা ব্যবসায়ীর হতা হইবো, ইন বেক্কিন চিন্তা গরি সিদ্ধান্ত লইয়ি দে, আজিতে আঁই এবং আঁরে যারা ভালোবাসে, আর শ্রমিক মেহনতি মানুষ যারা আছে, দিনমজুর যারা আছে, উন বেক্কুনরে লই বিএনপির পতাকা তলত আই, এদেশর মানুষর ভাগ্য উন্নয়ন গরিবল্লা চেষ্টা গইজ্জুম ইনশাআল্লাহ। আঁরার মার্কা কি? হাজল ভাইর মার্কা কি? খোয়াই বাজারর মার্কা কি? কক্সবাজারর মার্কা কি? ঠিক না? আঁরার উদ্দেশ্য অইবো দে, আঁরা প্রত্যেকের উদ্দেশ্য অইবো দে গণতন্ত্রের সপক্ষে আঁরা শপথ লইয়ুম, ঠিক আছে না? ভোট দিয়ুম দে হারে? ধানর শীষরে। আঁর অধিকার আঁই বুঝি লইয়ুম, অনর অধিকার অনে বুঝি লইবান। ভোট দিবান দে হারে? ধানর শীষরে। ঠিক আছে না? হনে হনে ভোট ন দিবান চাই, আত তুলো চাই। হনে হনে বিএনপি এবং হাজল ভাইয়র ধানর শীষ মার্কাত ভোট দিবান, আত তুলো চাই বাজি। বেক্কুনে তুইল্লে নে? আঁই কি আঁর মৃত্যু পর্যন্ত আঁই হাজল ভাইয়র ফিছদি থিয়াই থাইক্কুম নে ইনশাআল্লাহ? অনরা অনুমতি দঅন নে? 8 নম্বর আঁর প্রাণর এক্কান ওয়ার্ড, আঁর ভালোবাসার ওয়ার্ড, আঁর আবেগর ওয়ার্ড। আঁরে যদি হঅ দে হনো মানুষ 8 নম্বর যদি ফরান দিবল্লাই ফারিবো না, আঁই নির্দ্বিধায় হনো হতা ছাড়া 8 নম্বর মাইনষল্লাই ফরান দিমু। যাই হোক, আঁই বেক্কুনর সুস্বাস্থ্য কামনা গরি এবং বেগম জিয়ার সুস্বাস্থ্য কামনা গরি এবং যারা নেতৃবৃন্দ আছে, ইতারার সাফল্য কামনা গরি। অনরা বেক্কুন আঁল্লাই দোয়া গরিবা, আঁই অনরাল্লাই দোয়া গরি। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। ধন্যবাদ।